వర్షాకాలంలో తరచు బాధించే జలుబు, దగ్గు, గొంతు నొప్పి వంటి సమస్యలకు సాధారణంగా మన పెద్దవాళ్ళు సూచించే సులభమైన చిట్కా కషాయం. నిజంగానే ప్రకృతి సిద్ధంగా లభించే వస్తువులతో తయారు చేసుకునే ఈ కషాయం చేసే మేలు అంతా ఇంత కాదు. అందుకే వారానికి కనీసం ఒక రోజైనా కషాయం చేసుకోండి. టీ, కాఫీ బదులు కషాయాన్ని ఓ హాఫ్ కప్ తాగండి. మరి కషాయాన్ని ఎలా చేసుకోవాలో చూద్దామా? ఓ 10 మిరియాలు, దాల్చిన చెక్క చిన్నది, 4-5 లవంగాలు, చిన్న బెల్లం ముక్క, గుప్పెడు తులసాకులు, ఒక 2 బిర్యానీ ఆకులు, కాస్త అల్లం తీసుకోండి. వీటన్నిటిని నీటిలో వేసి బాగా మరిగించండి. చక్కని రుచినే కాకుండా సువాసనని ఇచ్చే ఈ కషాయాన్ని వేడివేడిగా తాగండి.